อันนี้ฮ้อนตินี่แม่ ฮ้อน ฮ้อน ขยะออกเนี่ย ฮ้อน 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 เออ เนี่ย ฮ้อนพี่น้อง ฮ้อนแล้วก็ฟัด ฟัดบัดนี้ ฮ้อนแล้วก็ฟัด เออ เป็นจั่งซี้พี่น้อง งาดำ งาดำ เออ ส่วยอีเป็นแผ่นบ่แม่นธรรมดานะ เออ เฮ็ดขนมงาแผ่นนะติ เออ เป็นงาดำงาขาวเนาะ อันนี้งาดำเนาะ แม่น งาดำ งาดำบ่ทันได้เฮ็ดเทื่อ โอ้ ได้เฮ็ดแต่งาขาว ปัดบ่ดีเอาหิ้มตินี่นะ เอาหิ้ม เออ บ่เอา มันลีบติหรือจั่งใด มันเป็นขี้หญ้า มัน เป็นขี้หญ้า ลีบ ขาดสั้นจังเนาะ ถ้าเป็นขยะมันก็ขายบ่ได้แล้ว เห็นไหม เอาไว้นี่ก่อน ไปเบิ่งอยู่ทุ่งปุ้ย ให้พาลูกไปเบิ่งทุ่งปุ้ยนะดู ตอนเฮามาซื้อมาใหม่ๆ ซื้อมาเป็นซอบเป็นตันซะนี่ติ เออ เขายังเอามาส่งบ่เบิดเทื่อนะ งาปูเรียบ้านเฮานี่ แม่น เออ สั่งเพิ่นเฮ็ดให้ ก็ซื้อถึงงาดำงาขาวติแม่ ถึงงาดำถึงงาขาว เออ ถึงงาแดง งาแดงก็มี เออ งาแดงก็มี นี่ แล้วมันเล่นได้มา เฮาก็ไปฮ้อนคือจั่งมองดึงนั่นติ เออ เออ ได้มาก็ไปฮ้อนหั้นแหล้ว ฮ้อน ฮ้อนแล้วก็ไปล้างน้ำ โอ้ แล้วก็ล้างน้ำ ล้างน้ำแล้วก็ไปตากแดด ตาก ตากแดดสามแดดสี่แดดแล้วก็ไปเก็บใส่ถุงไว้ซะนั้นหั้นแหล้วนะ อันนี้งาขาวตินี่แม่ เบิ่งงา นั่นงาขาว เออ ใช่พี่น้อง งาขาวนะ งาขาวนะ เออ ก็เฮ็ดขั้นตอนคือกันนั่น ขั้นตอนคือกัน เออ แล้วก็ ได้เอาไปเบิ่งเก็บ หม่องเก็บพอแม่ หม่องเก็บมัน เสร็จแล้วเฮาก็มาตากแล้วก็ใส่ถุงซะนี้ ใส่ถุงซะนี้แล้วก็เอากล่องมาใส่นะ กล่อง เออ กล่องใหญ่ๆมาใส่ แพ็คใส่ถุงซะนี้ แล้วก็ บางทีก็อัดสูญอากาศ อัดสูญอากาศไว้คืออันข้าวดำนะ มันถ้าอัดสูญอากาศนี่เป็นปี 2 ปีก็บ่เป็นหยัง อีหยังคือเก่า คันถ้าเอาไว้ซะนั้นหั่นเป็น เป็นมอด มอดเป็นบงเบิด เป็นซั้นพี่น้อง เออ บัดนี้ได้ บัดนี้ก็ไปเฮ็ดไปคั่วแหน่ ไปเฮ็ดขนมแหน่ซะนี้ติ แม่น ไปเบิ่งข้างเทิงก่อน เอาไปคั่ว ไปเบิ่งข้างเทิงปะ ไปเบิ่ง เออ ได้มาแล้วก็มาเฮ็ดขนมแผ่นซะนี้พี่น้อง เออ นี่นะ ใส่น้ำผึ้ง ขนมแผ่นใส่น้ำผึ้ง ใส่น้ำผึ้ง มีทั้งงาขาวงาดำเนาะ ขาวงาดำ เนี่ยพี่น้อง ขายเบิดแล้วเนี่ย มื้อเนี้ยสั้นเปล่าแล้ว เออ แต่ก่อนนี้เต็มนี่พี่น้อง เต็มนี่ ขายดีจัง แล้วก็ลูกสาวเอาไปขายอยู่พิโลก มันเป็นยาสุขภาพพี่น้อง อันนี้คั่วตินี่แม่ อันนี้คั่วตินี่นะ คั่ว งาคั่วพี่น้อง งาคั่ว ยาสุขภาพ ยาสุขภาพ เอาไปเคี้ยวกินเล่น เคี้ยวกินเล่น เอาไปโรยสลัด โรยข้าว โรยหยังก็ได้เบิด เออ เอาไป ใส่ซุป โรย ใส่ยำก็ได้ โรยข้าว ใส่ซุปก็ได้นี่นะ ใส่ซุป กิน ใส่ยำ เล่น กินโกโก้ให้คนโง่สงสัยก็ได้นี่ แม่น ไปนั่งเคี้ยวกินเล่นเล่น ได้ก็ว่า นี่งาคั่วนะ เอาไปเคี้ยวกินเล่นๆ เคี้ยวเล่น เคี้ยวกินโกโก้ให้คนโง่สงสัยก็ได้ เอ้แม่บอกว่าแม่น เจ้าหาว่า เออ ว่าเขาอันนั้นไรบารีดนะแม่ เขาไรบารีด งาก็เอามาเฮ็ดซะนี่เนี่ยไว้บางส่วน อันนี้คืออัดสุญญากาศเนาะแม่เนาะ อัดสุญญากาศ ถุงเท่าไรก็แม่ว่าให้ซื้อไปหุ้มใส่เขา ขายสไลด์ท่านแม่ ขายสไลด์ครับ เขาไรเบอรี่นะ ขาย ตอนยามเขาถามว่าขายสไลด์ เจ้าว่า เจ้าเอาเงินมา เจ้ากับเขาไป ซื้อยัง เจ้าซื้อ ข้าวไรเบอรี่ ข้าวไรเบอรี่ ของร้านกระตากบ้านน้องแสงภูเรือเฮานี่สร้างตม ขึ้นชื่อขึ้นเสียงก่อ ไปพี่น้อง บัดเนี้ยผู้ใดสนใจแวะเด้อร้านกระตากเด้อ ถึงข้าวไรเบอรี่ ถึงงา โอ้ สุดยอด ถ่ายรูปให้ค่อยแหน่